মুসলমান বিজয় লাভ গইজ্যে না? নবীয়ে হালিয়া হইয়িল দে, অদ অদ অইয়্যে না? 70 জন কতল অইয়্যে, 70 জনরে বন্দি গরি লই আইস্যে। বন্দি গরি লই আইস্যে দে ইন বেক্কুন কুটিপতি। এ যুগর ফইসাঅলা আর। ইন বেক্কুনরে ফিচ্ছাতে বান্দি, হুজুরে হদে ফিচ্ছাতে বাঁধি বাঁধি হেজ গরি ফেলাইয়ের, চলো গোল গরি বইয়্যো ইফতার গরি। হ্যাঁ, গোল গরি বইস্যি। ইফতার গরেদ্দে এদ্দান খাজুর দি। তে গোল গরি বইস্যি কা? কিয়ামত ফইয্যন্ত মুসলমান অলে কেন গরি বই ইফতার গরিবি ইয়ান শিখাই দে। আদ্দান খাজুর দি ইফতার গইজ্যে। ইফতার গরি হদে এলা চলো মদিনা শরীফ যাইগই। ইতারারে লইল মদিনা শরীফ যাইগই। ইনরে লই গিয়ে, বন্দি গইজ্যে দে মদিনা শরীফ নিয়ে গই। হুজুরে হদে, ও আবু বকর সিদ্দিক, আচ্ছা, ইতারারে দে বন্দি গরি লই আইলাম, কিন্তু গর বউত মোডা মোডা। হাইবো দে গেছাইয়েরে। আচ্ছা, ইন কি বডে বডে ফাইলতাম না? চাই এক্কান ফরামর্শ দঅ, কি গইজ্জুম? হযরত আবু বকর সিদ্দিকে হদে, হুজুর, আঁরাত্তু তো ফঁডর মাঝে টিঁয়া নাই, টিঁয়া ফইসা হম, ইন বেক্কুন ফইসাঅলা। ইনত্তুন বেশ গরি গরি টিঁয়া লই লইয়েরে এরি দেঅন নি। ইতারার নসিবত তাইলে হনোদিন কলমা ফরিবো, নইলে নাই। কিন্তু টিঁয়া তো ফাইলে আঁরার ইসলামর ফাউন্ড দুর্বল অইয়্যে দে ইবা সবল অই যাইবো গই, ঠিক না বেঠিক? টিঁয়া দরকার ন আছে না? হযরত ওমররে হদে, বা তুঁই এক্কান ফরামর্শ দিও না। হদে হুজুর, আঁই টিঁয়া টুয়া ন বুঝি। অনর আতত তলোয়ার আছে দে ইয়ান আঁর আতত দি ফেলো। এডে আঁর খালতো ভাই, মঅতো ভাই, সঅতো ভাই, কুন্নে কুন্নে আছে, ইন তোয়াইয়েরে আঁরে দেহঅ নি। আঁই গসর, গসর, গসর হাডিয়েরে দেখাইয়ুম দে। আঁই খালতো ভাই, মঅতো ভাই, সঅতো ভাইরে ভালা ন বাসি। আঁই আঁর নুরুন নবীরে ভালা বাসি। এ দুইজনে দুই মিক্কা ন হইয়ে। তে হুজুরে ইবার গান কবুল গইল্লে ইবা গোস্সা অইবো, ইবার গান কবুল গইল্লে ইবা গোস্সা অইবো। এতাল্লাই হনিকার মন ন ভাঙ্গের, কিছুক্ষণ ন মাতি রই। আল্লাত্তুন হনো ফয়সালা আইয়ের না। আল্লাহ হদ্দে, ও জিবরিল, দুর দে, আঁর বন্ধু বন্ধুর মন রক্ষা গরিবাল্লাই কিছু ন হর। যা ফয়সালা আঁই দি ফেলাইলাম। আজি আঁর বন্ধুরে হইবা দে, আবু বকর সিদ্দিকর ফরামর্শ লই আঁই খুদা একমত। তার মানে টিঁয়া লই লইয়েরে এরি দঅ, টিঁয়া লই লইয়েরে এরি দঅ। আচ্ছা বা, লাইন ধরি থিয়ো, টিঁয়া দঅ। টিঁয়া জোগাড় গরি আনি দিয়ে গেইয়ে গই। ও বা, টিঁয়া দঅ, জোগাড় গরি আনি দিয়ে গেইয়ে। 3 নম্বরত যেবাত্তে টিঁয়া খুঁইজ্জে, ইবা রসুলর চাচা। ইবার নাম অইলদে আব্দুল্লাহ ইবনে আব্বাস ইবনে আব্দুল মুত্তালিব। মানে আব্বাস ইবনে আব্দুল মুত্তালিব। ইবা রসুলর একবারে আফন চাচা। ও চাচা, টিঁয়া দেও। ও মা, বাকি তো আমার চাচাত্তে টিঁয়া খুঁজো না। গেটগেটি অইছে দে। হদে চাচা, আঁরার শরীয়তর মধ্যে বেগ্গুনত্তু খুঁজন ফরে। আরে, আঁত্তে টিঁয়া নাই। আঁত্তে টিঁয়া নাই। তে ন থাইলে আঁর চাচারে টিঁয়া ছাড়া এরি দিবার ক্ষমতা আঁত্তে আছে। আঁই যিয়ান গরি ইয়ানর নাম শরীয়ত। আঁই যিয়ান গরি ইয়ান নাম শরীয়ত। টিঁয়া ন থাইলে আঁর চাচারে ফইসা ছাড়া এরি দিম ধরি। তাইলে ও চাচা দিবা নি? দিয়ুম। তিনবার ওয়াদা গইজ্জে, দিবা না চাচা? দিয়ুম। দিবা না? দিয়ুম। ন থাইলে ন দিয়ুম। তাইলে দিবা না? দিয়ুম। তে এবেলা নবী হদ্দে, চাচা, বদরর যুদ্ধত বাইরিবার সময় আঁর চাচি উম্মুল ফদলরে ঘরর ফিরা হনো ভুতুর ডাকিয়েরে এক কোঁর ফইয্যন্ত গাত কুরিয়েরে স্বর্ণ চাঁদি টিঁয়া ফইসা বেগ্গুন গাতাই ফেলাইয়্যে। হইয়্যে দে বিবি, আঁই আব্দুল্লাহর বেটা মুহাম্মদর বিরুদ্ধে যুদ্ধত যাইরগই। আঁই বিজয় অইয়েরে আইলে এ টিঁয়া আঁই তুলি লইয়্যুম। হামাখা যদি আঁই যুদ্ধত মরি যাই, আঁর ফোয়া ফদল বড় অইলে, বালেগ অইলে, আঁর এই দফিনার সম্পত্তি তুঁই দেখাই দিয়ো। এডিল্লা গরি আঁর চাচিরে ফরামর্শ গইজ্জিলা দে, ফিরার হনো ভুতুর, ও চাচা, তুনতুরা দিয়ো না। আঁর গইজ্জে দে বলে গালদি মাছি আইয়েরে যার। অবু, মক্কা শরীফত্তুন মদিনা শরীফ 400 কিলোমিটার দূরে। আঁই ফিরা হনো ভুতুর আঁর বিবিরে লইয়েরে মতো মতো টিঁয়া গারাই দি, ইনকান আঁর ভাইফুত জানে। অবু, ইবারে ভাইফুত হইলে গুনা অইবো। ইবারে ভাইফুত হইলে কি অইবো? ইবা নবী দে ঠিক। ইবা নবী দে। ইবা এলমে গায়েব জানে। ইবা এলমে গায়েব। এন ওয়ারে ওয়ারে ডাক দি হদ্দে, সৈয়্যিদি, হাবিবি, ইয়া রাসূলুল্লাহ। চাচায় হদ্দে, নবীরে, আঁই অনরে চিনি ন ফারি। আজিয়া চিনিলাম দে, অনে আল্লাহর খাঁটি নবী, অনে এলমে গায়েবর মালিক, অনে গায়েবর অদৃশ্যর খবর রাখো। বড় গরি হঅ, সুবহানাল্লাহ। ইবার নাম আব্বাস ইবনে আব্দুল মুত্তালিব। অয় না? আচ্ছা, ইন বুখারীত নাই? আচ্ছা। তো বুখারী শরীফ যদি ওয়াবি অলে ফইত্তো, তইলে গায়েব না জানে, গায়েব না জানে, বেডি মাত্তে নে, হ্যাঁ? ইয়া হাদিস ইবা হডে নিবি? ওয়ারো বলে কলমা ফরি মুসলমান অই গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। গজওয়ায়ে বনি মুস্তালাকা পঞ্চম হিজরিত সংগঠিত অইয়ে। গজওয়ায়ে বনি মুস্তালাকা। তে এই যুগর মইধ্যে পর্দার আয়াত নাজিল ন অয়, এডে পর্দার কথা হইয়ার। পর্দার আয়াত বা পর্দার হুকুমত নাজিল ন অয় দে, আঁর নবী যুদ্ধত যাইতে সময় কিছু মহিলা লই যাইতো, কিল্লা মরদ ফোয়ার সংখ্যা হম, যুদ্ধ গইত্তে গইত্তে আহত অই গেলে, রক্তাক্ত অইলে, ইতারারে তাম্বুর ভিতরে হেফাজত গরিবাল্লাই, ইতারার সেবা যত্ন গরিবাল্লাই মহিলা লই যাইতো। তো উয়ারে আঁর নবী হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে লইয়ে দে, চলো গজওয়ায়ে বনি মুস্তালাকাত যাই। সুবহানাল্লাহ হঅ। হত হিজরি? পঞ্চম হিজরি। হত হিজরি? ফন্না ফরিলে না? কিতাবর নাম আসাহুস সিয়র। কিতাবর নাম কি কইলাম? আসাহুস সিয়র। টাইটেল সেকেন্ড ইয়ারত ফরা। কিতাবুল মাগাজির তর্জমা কিতাব ইবা। যুদ্ধত গিয়ে। তা আঁর নবী তো হনো যুদ্ধত ফরাজয় ন অয়। ফরাজয় না? যুদ্ধত বিজয় লাভ গরি আইফেলিবার সমত ফথর মাঝে হদ্দুর আইস্যে, হযরত মা আয়েশা সিদ্দিকা বেডা কাঁদি উইট্টে। তো হুজুরে হদ্দে, আয়েশা তুই কাইনতে কা লাইগ্গি? হদ্দে হুজুর, আঁই আইবার সমত আঁর বড় বইনত্তুন এক্কান গলার হার লইলাম। আর কিল্লা মাইয়াফোয়া অলর এক্কান হাইজ্জত আছিল দে, হনো মিক্কা বেড়াইতো গেলে বা বাইর অইলে, আতে ফাতে স্বর্ণ চাঁদি ন থাইলে ঢাকদি ফাঁকদি মাইয়াফোয়া অলত্তুন উধার আধার গরি লইতো ন। মাইয়াফোয়ায়ও মাইয়াফোয়ারে বিশ্বাস গইত্তো, দিতো। এডিল্লা আঁরা বউত দেক্কি। কিন্তু আইজকাল মাইয়াফোয়া আধা চিটিং অই গিয়ে। তাহলে গুরু ন দর। নিতালি লুকাই ফেলে দে। ইবারে জামাইয়ে ছাড়ি দের, তুই লুকাই ফেলে। তাহলে মাইয়াফোয়া এই যুগত চিটিং অই গিয়ে দে। গুরু গই দারু গুরার ন দের। এত ফুরানা মাইয়াফোয়া অলে উগ্গোত্তুন উগ্গো লইয়েরে বেড়াইতে টেড়াইতে যাইতো। হতা খেয়াল গইজ্জো? আর মাইয়াফোয়া চাই গোস্সা ন অইয়ো। তোঁয়ারা শুদ্ধ অইবাল্লা হইদ্দি। মরদফোয়ায় চিটিং গরে গরে, মাইয়াফোয়াগানে চিটিং গরে। এডিল্লা বউত দেক্কি। আচ্ছা। তহন হদ্দে হুজুর, আঁই আঁর বইনর হারগান হডে আজাই ফেলাই। হুজুরে হদ্দে, আচ্ছা, তইলে এক কাম গরো। ও সাহাবা অল, তোঁয়ারা ইন হদ্দুর যাইয়েরে বেগ্গুন বইয়ো। আয়েশা, তুঁই ইন মইধ্যে বইয়ো। তোঁয়ার হোল দেও, আঁই মাথা উয়া রাখি খানিক্কুন আরাম গরি। সারা রাইত, সারা দিন। হুজুরত্তু আরাম নাই, বিছান নাই। বিবি অলর হোল মোবারকত বলে সার মোবারক রাখি খানিক্কুন আরাম গইত্তো দে রসুলে। ও দুইজন সাহাবা, তোঁয়ারা ফিছে যও। ফিছে যাইয়েরে, যেই ফথে, যেই ফথে, যেই ফথে, যেই ফথে গেইলাম, আইস্যি এই ফথে, এই ফথে তোয়াই চাইবা দে। তোয়াই চাইয়েরে, আইয়েরে আঁরে খবর হইবো। ইতারা আস্তে আস্তে দেরি অই যার গই দে। ইন্দি সিদ্দিক আকবররে সাহাবা অলে হদ্দে, ও সিদ্দিক আকবর, তোঁয়ার মাইয়াফোয়ায় হারগান আজাই ফেলে নে? আজি আঁরা বেগ্গুনে টাইম মজিম নমাজ আদায় গরি ন ফারির, যেহেতু উজু বানাই ন ফারির, ফানি আছে দে ইত্তুন 3 মাইল উত্তরে, এই এন্দি যাইতে যাইতে ফানি দিয়েরে উজু বানাই, টাইম মজিম নমাজ সান নবীরে লই আদায় গরি ফেলাইতাম। আজিয়ে তোঁয়ার মাইয়াফোয়ায় কি হাম গইল্লো দে, হারগান কিল্লা আজাইয়ে দে, আঁরা নমাজ টাইমে টাইমে ফরি ন ফারির দে। সিদ্দিক আকবর সিধা অইলেও গোস্সা উইট্টে, আঁর মাইয়াফোয়ায় হাম কিল্লা গইল্লো? যাই মাত্তর বলে ঠাস গরি উগ্গো সোয়াত দিয়ে ঢুঁয়া বেড়ায়। আতিক্কে গালর উঠিয়া রসুলর ঘুম ভাঙ্গি গিয়ে। তো রসুলে হদ্দে, আবু বকর, কি অইয়ে দে, কি অইয়ে দে? অনর মাইয়ারে মাইত্তে কা লাইগ্গুন? অথচ ইবা শ্বশুর। আবু বকর সিদ্দিক ইবা আঁর নূর নবীর শ্বশুর। তে ইবা হদ্দে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁর মাইয়াফোয়ায় হারগান আজাই ফেলাইয়ে দে। ও রসুল, আজি সাহাবা অলে টাইম মজিম নমাজ আদায় গরি ন ফারের, উজু বানাই ন ফারের। যেডে আঁরা অবস্থান গরির, এডে আশেপাশে হনো ফানি নাই। তার নবী হদ্দে, আচ্ছা, সাহাবা অল যেহেতু নমাজর লাই অস্থির অই গিয়ে গই, টাইমও যার গই, অনে এক্কিনি হই দঅ, উজু বানাই ন ফাইল্লেও, উজু ছাড়া বিকল্প হনো ব্যবস্থা গরি দিলি, নমাজ আদায় গরিবার লাই অইবো নি সাহাবা অলত্তু ফুছার লঅ। বড় গরি হঅ সুবহানাল্লাহ। এন হইতে, এন হইতে বলে, সাহাবা অলর হাছে সিদ্দিক আকবর গেইয়্যে, সাহাবা অলে হদে, নামাজ ফরিত তাইলে ফুরইয়্যি, উজু ছাড়া যুদি নামাজর ব্যবস্থা গরিত তারে গইত্তো হঅ, আঁরা তে নামাজ আদায় গরি ফেলাইতাম মনে হদ্দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদ্দে, জিবরিল, কি চালি দুঁর দে, বন্ধুর জবানেদি বাইর অইয়্যে দে, ওরে উজু ছাড়া বিকল্প হনো ব্যবস্থা গরিবার লাই, ইয়ান আঁই আঁর বন্ধুর জবানরে বাস্তব গরিবার লাই কোরআন শরীফর আয়াত লইয়েরে দুঁর দে শোনা। বিসমিল্লাহির রহমানির রহিম। ফাতায়াম্মামু সাঈদান তাইয়্যিবা। কোরআন শরীফর আয়াত নাজিল অইল, ফবিত্র মেডি দিয়েরে তৈয়ম্মুম গইত্তো হঅ, তৈয়ম্মুম। তো তৈয়ম্মুম ইয়ান মতলব কান হইয়্যে দে না? কেন কেন গরি তৈয়ম্মুম গরিবি ইয়ান হইয়্যে না? ইয়ান হইয়্যে দে নবী। তইলে কোরআনর প্র্যাকটিক্যাল অইলদে নবী। ওবা হঅ না, কোরআন অইলদে থিওরি, প্র্যাকটিক্যাল অইলদে নবী। এলা তৈয়ম্মুমর কেন কেন গরি গরিবো, ইয়ান নবী দেখাই দিল। এন গরিয়েরে গরিয়েরে নমাজ ফরি ফেলি। নমাজ কালাম শেষ অইয়্যে, সাইডে উট যেবে লুট্টি, উট উট্টি মত্তর, উটর বুকুর তলে আঁর ইয়ান ফরি রইয়্যে। ইয়া রসুলে যুদি এলমে গায়েব জানে দে ইয়ান দেখাই দিতো, এই উট, তুই উডি যা গই, তোর বুকুর তলে আঁর, তইলে আজিয়ার নিয়ামত ইয়ান ফাইতাম না? ওবা তৈয়ম্মুমর নিয়ামত ইয়ান ফাইতাম না? ইয়ান সাহাবা অলে হদ্দে, হাজা আউয়ালু বারাকাতান ফিল ইসলামে বিআহলিকুম ইয়া আবা বকর। ও আবু বকর, ইসলামর মাঝে নতুন গরি এক্কান নিয়ামত আজিয়া ফাইলাম দে, তোঁয়ার আহলে আয়ালর হারনে। তইলে আজিয়া তৈয়ম্মুম, যারা ফানি ছুঁই ন ফারে, ইতারা তৈয়ম্মুম গরে না ন গরে? ওয়াবি অলরে তৈয়ম্মুম গইত্তো মানা গইজ্জো। না বলে তৈয়ম্মুম যাত্তে নবীয়ে ফাইয়্যে, ইবে তুই ন গরিস। তুই তো এলমে গায়েব, এলমে গায়েব লইয়েরে আছস ওডা। নবীয়ে এলমে গায়েব জানে, কিন্তু ইয়ান যুদি আগদি দেখাই ফেলাইতো, তইলে এই তৈয়ম্মুমর ঘটনা আর ঘইট্টো না। তেতাল্লাই এলমে গায়েবর ঘটনা ইয়ান নবীর মইধ্যে তোয়াই সগই হইয়্যে দে, উটর তলে আছে দে, বেয়াগ্গিন জানে, কিন্তু তৈয়ম্মুম নাজিল অইবার লাই রসুল অপেক্ষা গরি থাইক্যে দে। নবীর প্রতি কা তোরার বিদ্বেষ ইয়ান হঅ। ঘটনা অইলদে কি জানন নি? তোরার উস্তাদে তোরারে চশমা এক্কান হালা গরি লাগাই দিয়ে তো, গোটা দুনিয়া হালা দেখা দে। এতাল্লাই হদুগুন আছে দে নবীর উম্মত, আর হদিন আছে দে নবীর উন্দুর। আর হদুন কি? নবীর উন্দুর। উন্দুরর হাম কি? যে ঘরত থায় এ ঘরর তলা কানা গরি ফেলায়। বেড়া কাডি ফেলায়, ডেস্কি কাডি ফেলায়, ফাতিলা কাডি ফেলায়। ঠিক না বেঠিক? এ তোরা রসুলর উম্মত ন, তোরা রসুলর উন্দুর। 24 ঘন্টা তোরার গালদি বাইর যায়, নবীয়ে গায়েব ন জানে, নবী হাজির নাজির অই ন ফারে, নবী ইবে আঁরার ডইল্যা সাধারণ মানুষ, ইবে হাডত গেইয়্যে, ঘাডত গেইয়্যে, বিয়া গইজ্যে, শাদি গইজ্যে, বাট, বাট, বাট। তোরা হডিল্যা বান্ধব তুই।